国语有声善书黄母渡化真经上香赞炉烟霭霭气达先天锐气氤氲变大千苦海放慈船渡尽万缘秦宋正心前归命无极太上皇母大天尊归命无极太上皇母大天尊归命无极太上皇母大天尊净水赞先天真水遍洒凡尘无极皇母现金身法界尽皆春万象更新米尔向道亲归命无极太上皇母大天尊归命无极太上皇母大天尊归命无极太上皇母大天尊静心真言灵台明镜智慧清明魂魄永固神无丧清归命无极太上皇母大天尊归命无极太上皇母大天尊归命无极太上皇母大天尊净口真言吐纳门户上下有神却邪保命气金长春归命无极太上皇母大天尊归命无极太上皇母大天尊归命无极太上皇母大天尊净身真言身中内静五脏玄明修道以人安慰身形归命无极太上皇母大天尊归命无极太上皇母大天尊归命无极太上皇母大天尊开经赞真经朗诵道气清明消灾解厄保安宁法义热情更瑞霭长盈米子得康亨归命无极太上皇母大天尊归命无极太上皇母大天尊归命无极太上皇母大天尊恭请无极皇母大天尊保告至心归命礼天开紫气地辟坤元丹珠起义泛于太荒赤水浊仙资于蕊缺蒙虚无之化穷太极之源薄灿金光而万仙宫位拓充真气而一圣沾衣属诸玄不夜之瑶池欲破应长明之子集佩西奇之惠泽运东岭之长春创举仙宗恩师学海大悲大愿大圣大慈大罗教主无极皇母至阴元君群仙统御大天尊太上皇母曰元灵降反帝本性失一离不知明真理大道勤修为贪嗔痴爱欲色相迷心思意念不清净慧智不相随情缘难割舍道心中有亏欲证神仙道性命造机仙灵台无尘垢慈悲自现前热道参造化入圣德名缘参禅悟玄机明心见性天洞彻奥妙理圆融道德间效法圣贤智万法具备全欲做完人身物本还原前悉成真大道寻真热悠然性天得虚静处处净土莲光明真心的灵性正无偏学道随缘分无执人我牵多利人济物立德修功言心无养修功肉走施行莲不被情缘术亏残血气全养灵不着相无量寿算甜慈悲多施舍造修福德缘锻炼圆明性脱离生死间了心求真道业障去无牵节性之明理轮回路云烟人生苦海路茫茫修身立德道康庄人为万物之灵长名与小物天性昌常静常清见本性色相皆空俱了望双修性命外功满炼就大丹内果香会见长风展欲念灵台不够现明光无牵五蕴苦罗网洞天福地自清凉行进玄门道景象逍遥自在神安康不除罪孽难出世遇上仙山性堂皇寻真放假思归道去望存诚意得香无极真权多了悟尘缘清净不老方灵智俱生心安泰玄妙修来做慈航众生苦海出万劫常报慈悲造化长道在伦常日用中明心禅悟见真章千千自我得受益人情害满损益伤贪婪执着物迷昧存心平等赌亮章福音情缘而乱至莫为财物坏心肠失足变成千古恨回首自是一彷徨学道修真应趁早莫待老了泪汪汪止水亭云宫养气穷理尽性神气方灵龟野鹤净手机效法望相意刚强身在红尘尘不染心可超俗俗端庄三元正固身心意
百垢肃清性归凉，阴阳二气相调和，意灵自在智慧昌，色相皆空见本性，情缘尽了上天堂，茫茫苦海回头岸，渺渺迷途速返乡，春霜秋露岁月更，关头生死何人防，不修大道千生劫，脱出轮回路清香，不入玄门深流浪，入悟开迷心不慌，法身练就存真性，悟心真空莫猖狂，滚滚红尘没俗子，滔滔浊浪尘凡郎，无尘心境逍遥土，性灵不够禅观藏，欲上天绝尽人伦，要上灵山境超长，无缘之水水一枯，有道之深深不亡，养灵勤练道真理，莫为名利而奔忙，去绝贪嗔痴无梦，学圣归真道安详，神恬气静虚有德，性命修功造辉煌，过去千由应忏悔，善功立作一行当，福慧双修千百炼，原明天性灵根章，诸道名义理无差，归空万法达九仓，三七末节物留恋，共修性命莫心惶，皇母说法细悟分明，无极经典度化万灵，时光流逝，岁月易更，生老病死，轮回悲情，速速回省，善道立更，沉沦苦海，罪业满盈，人本灵字，正德敦行，定静安律，直中易经，悠悠彼岸，克诚而登，为人首要，知修道成，安守本分，俗世无争，造功立德，心性安贞，皆由心造，热道勤修，为之引悟，罪业方修，为人正直，莫忘贪求，遵守伦理，人道无忧，济困怜贫，人心圆周，无形攻击，炼神清幽，任理归真，慈悲怨仇，残灵度尽，体天心愁，人生若寄，短暂浮游，何贪名利，无法长留，莫恋奢华，罪业横流，一旦坠落，真道难求，应有善觉，悟道真修，一心清净，道缘可收，出离生死，脱出苦艰，存诚去妄，认清真权，精神不昧，道气安然，性命双修，智慧俱全，行人履义，因功积先，学善无为，奉行弥坚，不失善愿，博爱慈传，心正无邪，自性明贤，参玄悟道，圆明性天，内圣外王，成正佛仙，天有日月长朗照，人有道德永无愁，人生在世贵之修，破迷入悟热悠悠，宵夜归园灵台静，道气充盈愿可酬，心离世俗不尘染，真理勤修热自由，炼性斋心善攻击，回归无极正道修，茫茫苦海不知处，醒心了悟早回头，幻化人生未了时，安禅热道自无由，忙中岁月静终身，便是长生不老人，修得真心的玄妙，早登天府脱凡尘，性命双修结圣胎，阴阳二气自通神，真经彻悟灵台境，无边慧业造良因，道从无极炉中炼，法在己心九转心，秉心不昧见真如，步入虚无出迷津，养志兼修同卓玉，守神入悟似魔吟，苦海回头知有岸，度世慈音最可亲，不怕无才须有志，早入玄门大道寻，无边涅海波难境，寻路归乡为母亲，娘幻迷而知醒悟，真理多参道日圆，万象观空可悟道，一尘无染性归天，祸福原来不有门，神仙欲造非无缘，何事愚迷犹未醒，本来面目不知全，玄机度化七开窍，妙法阐明正德篇，道从无极分天地，除却阴阳无二渊，魔障不生无烦恼，栽种人间遍地莲，凡情斩断自清朗，脱胎换骨圣道间，入世八德培根本，白莲香气火中间，国满公园灯极热，瑶池参气大罗仙，度化真经唤醒万灵，回归正道元亨利真，度化真经感化众生，行功立德果正瑶经，度化真经前诵奉行，仙神感应灵性光明，度化真经前诵书成，修成正果地府除名，度化真经护佑元灵，消灾解厄却病延灵，度化真经朗诵神吟，祈求福寿庇佑长生，度化真经文艺浅明，受持万变，
道气玄明，度化真经，修履并行，悟明真理，功果雷鸣，度化真经，老母心情，迷而唤醒，善恶分明，度化真经，汇集幽冥，大开普渡，化育群婴，度化真经，前诵无停，皈依皇母，德业留心，度化真经，坚志修行，出迷入悟，法身显亨，回向真言，坚心度化，确守纲常，四维八德，光大发扬，勤修大道，迈向康庄，齐登极热，以慰母娘。归命无极太上皇母大天尊，归命无极太上皇母大天尊，归命无极太上皇母大天尊。完经赞：真经降世，度化开蒙，迷耳学道悟修功，开窍自然通，苦海慈航，恩光普照中。归命无极太上皇母大天尊，归命无极太上皇母大天尊，归命无极太上皇母大天尊。